এ ভাই। হ্যাঁ। এ ভাই, আই যাই। ধুর, বেটা, গাদ্দা, গাদ্দা, হানোরা বড়াই দিছে তোমার। আউরি হউর বাড়ি গিয়া খান্দাস ফান্দাস খাইছে। খাইয়া তোমার জহরে আস্তা গাঁও, জহরে আস্তা বাজু, তোমার বদনামে নাই। উবা। ইস, রে বাবা, ওই তো কিতা করলা, কজন হুজুর, স্যার, আমার তো ঠিক আছে। আন, গনি গনি, গনি গনি, আন। আও, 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 আও। ও, কিন্তু আতে, আতে ধরিস, আতে ধরিস। আগে যা, আগে যা, আগে যা, আগে যা। আট, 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 আট। আনো মুসব্বির সাব, ইতা কানো লইয়া যারায়? ও, হউর বাড়ি যাইয়ার, হউর বাড়ি, ওই ইদর মাইয়ত। ইতা সব তোমার নি? ওই, দোয়া করিও, দোয়া করিও। মাশাআল্লাহ, মাশাআল্লাহ। আর রইছইন না মনে হয় ঘরো? না, ও কইয়া যাইতাম কি কইয়া, ঈদ গেছে। আচ্ছা। মাইয়র যাই, ও তাই লইয়া ছুটিছি। গাড়ি কানো, এই যে হুরুতা আটিয়া যাইবা কিলা? এ, যাইবা, আও। ঠেলা খান রিজার্ভ করিলাও। ফারা মাতিস না, ফারা মাতিস না। আও। এখন গাড়ি আনতে কেন? সাইড লো, সাইড লো। ও ড্রাইভার, ও ড্রাইভার। ও, আমরা এনে কুয়া তো যাইতাম। ও, তো যাইতাম জৈনপুর। জৈনপুর, আচ্ছা, ও, ভাই, ও, ভাই, ও, ভাই। হ্যাঁ? উঠো, উঠো, উঠো। দেখবো, দেখবো। ও সাইডে, ও সাইডে, ও সাইডে। হামাকি যা, হামাকি যা। ও সাইডে। হামাকি। হামাকি। ও ভাই, ও ভাই, ও। হামা, হামা, হামা। ও বা, দেখি। ওগুলো, ওগুলো লো, ওগুলো লো। ইয়া আল্লাহ, ইয়া আল্লাহ। গনি গনি আরাই, গনি গনি আরাই। ওগুলো, ওগুলো। বাবা, ঘুরি আমা, ঘুরি আমা। যাও, হামাকি যাও, হামাকি। ও বাবা, হামাকি যাও। ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ। উঠো, চলো, যাইতাম কি? ওই বাবা, আপনি সামনে বই যাবা। ওই, ও সব ঠিক আছে নি? চলো, চলো। চলো, চলো, যাইবা, চলো। ইয়া আল্লাহ, হউর বাড়ি যাইতাম, হউর বাড়ি। ইয়া আল্লাহ, ইয়া আল্লাহ। ও মাইরে, গুইকে কান্দে কিরে? ওই তোর কিতা অই গেছে? আরে, ফালাই গেছইন গিয়া। ফালাই গেছইন কিনি? দেখরায় নি? মানে শুকুরে কই আর তো সারা হুরুতা লইয়া যাইবা, কিলা কর না, পারমু, পারমু। হে, তোর বাপ, ও মুসব্বির আলী জানা নি? হ্যাঁ। দেখরায় নি? ফুয়া গুয়ে কান্দের। আয়, চাই না, চাই না, আমি তোরে নিয়া দিমু, আয়, আয়। ড্রাইভার, আস্তে যাইও, আস্তে যাইও, আস্তে যাইও। না, ওটা তো কইবা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইধর ভাই। ও ড্রাইভার, লামাই দিলাম, লামাই দিলাম, লামাই দিলাম, ওই গেছে, ওই গেছে, ওই গেছে, ওই গেছে। দম লই, দম লই। খানায়, দম লই, লামাই, গনি গনি লামাই, গনি গনি লামাই। আয়, আও, আও। ও এগু, দুগু, তিনগু, চাইরগু, পাঁচগু, ছয়গু। ওই আরেকগু আনো বে। ওই আরেকগু আনো বে, ওই। মোর হিগু আনো, ফুরু বসন হিগু। ইয়া আল্লাহ, ইয়া আল্লাহ। ওটা এবার বাড়া নকো, বাড়া আমার হতে পারি আইছি। লাম, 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 তুই লাম, তুই লাম, তুই লাম। বাড়া কত ড্রাইভার? কয়জন চাচা? ইটা জন কস কি বেটা? ও তো আমরা দুইজন। সারা বাড়া লাগবো তো চাচা। ইটা কিতা মাত বেটা? ইটা হুরুতা বেটা। দুইজন তো আনতে। আপনারা আনতে দুইজনে 40 টেকা দিলেন আর তারার 10 টেকা করি দিলেন। ইটা কিতা মাতলা রে তুমি দেবু? সব বাড়া ইটা তো, ইটা হুরুতা। ও তো আমরা দুইজন বাড়া দিতাম, বুড়া বুড়ি। তোর সাথী গুলা, সাথী গুলা। ইটা কিতা মাত? ধর বেটা, আমার 10 টেকা ঘুরাই দে। জি না চাচা, আপনারা দুইজনে 40 টেকা আর তারা ছয়জনে 60 টেকা। ইটা হুরুতা বে। ইটার টেকা তো দিতাম কি বে? সারা তো গাড়ি আইছুন দিবা চাচা। আমার কিতা অইছে? ইটা হুরুতা রেখে ভাই, ইটা আমার হুরুতা। হুরুতা অইলে চাচা, আমার গাড়ি তো আইছুন, সারা বাড়া দিতে নি কই। জলদি আমার হতে ফালাই আইছি, হতে ফালাই আইছি। আমি তো কইছি গরু হতে উঠাইতে, হতে তুলতে বেড়া করছত। এখন আপনি দম, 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 ফোন আইছি, বাবু। ও, হ্যালো। ওই বাবা, ওই ফালাই আইছো, আমি ড্রাইভার কইছি, কোন কোন উঠাইস? আচ্ছা, তে ওগুতার ও, জফর দিছো নি বাড়িত? ও, বাইত গেছে না নি? ভালা অইছে, ভালা অইছে, আমি আইয়ার, আইয়ার নিয়ার। ও, ড্রাইভারটা ওই কোনে উঠাইতো? এখন দেখি নি, লামাই দিতে কি এগু কম, এগু কম। আচ্ছা, রাখো। ও, দাও, আমার 10 টেকা বাড়া করে দেও। এখন চাচা দেখো, এই বেটা, কিতা মাতছ? আপনার অইছে গিয়া 40 টেকা, চাচা, কিতা অইছে নু? হ্যাঁ? কিতা অইছে? দেখছেন, আমরা বুড়া বুড়ি আইছি। বাড়া বেশি 40 টেকা। এখন বেটা, হয়তো আমি তো 10 টেকা দিতাম। দেখুন ভাই, বুঝছো নি? দুইজনর কইলাম 40 টেকা দিলাও, 20 টেকা করি, আর হুরুতাইন্তর 10 টেকা করি দিলাও, তারা ছোট ছোট। এবলা চাচা এখন 50 টেকা দিয়া এখন 10 টেকা। আর একটা হয়তো হতো না। চাচা, ইটা সারা লইয়া কানো ছুটি আর ইটা, ও। অত হুরুতা। ও, একদম হউর বাড়ি, হউর বাড়ি, ঈদ নানি। আর ঈদ গেছি না। তে ভাই, বুড়ি লোক না, সোজা গিয়া। অত হুরুতা চাচা। ও, এগু রইছে, ফালাই আইছে, কোনাত ভুল অই গেছে, কোনাত ভুল অই গেছে। ও যে চাচা, আপনে এক গাড়ি হুরুতা লইয়া আইলা। তো এই কিতা, ইটা তো ভাড়া দিতে চাচা। কিতা ভাড়া, এক গাড়ি ভাড়া? ইটা তো ভাড়া তো দিতে পারবা। চাচা, চাচা, ভাড়া কোন? চলো ড্রাইভার ভাই, আমি দিমু। দম লও, 20 টেকা আমরা বুড়া বুড়ি ভাড়া দিছি। এই হোটেল ভাড়া দিতাম কিতা বেটা? ইটা এক গাড়ির ভাই, সিট, সিট, আমার 10 টেকা করে দাও। চাচা, যাওগি রে বা, যাওগি, যাওগি। আমার 10 টেকা দেও। যাওগি, চাচা, যাওগি। হ্যাঁ? আমি বাক্কা তুমি গাড়ি এখান ভাই না, আমি ভাড়া দিমু, চলো ড্রাইভার। উঠো, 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 চলো, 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 চলো। কত মাত অইলো নি, মাত অইলো নি? ছাড়ো, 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 ছাড়ো। 20 টেকা জাগাত, 40 টেকা জাগাত 50 টেকা ভাড়া দিলি বেটা। যাও, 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 যাও। তোর টোকা ধর। দেখি, যাই, হিগু, হিগু বাড়ি, তোরে কইছি, ওগু বেটি কইছি, গনি গনি উঠাইতে। এ, দেখলা নি, একটা দিয়ে আইলে। দেখ, দেখিস, উঠে, বাবা আছেন, কই উঠো, কমাটা উঠো, উঠো, কান্দো, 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 উঠো, উঠ। আলা, আলা, হুরুতা, উঠো। বাহ, দেখি, ভালা করে টেঙ্গা রাওয়াই দি। ধরিস, ধরিস। দেখি, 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 আমি এগুলো আমি জলদি, দম লো। অইবো, অইবো ভাই, আয়, আয়। আচ্ছা, আচ্ছা, আটি, আটি, আও, আও। ও, দৌড় দিলাম। ইয়াল্লা, ইয়াল্লা, কুনবালা হুরুবায় দিতাম। খানো, আগে যা, আগে যা, আগে যা। ওই বা, তুমি, করে, করে, আরি ভাই। আমি তো তুই ঘুরে আন, ঘুরে আন মুখে, যাও, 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 যাও। আটো, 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 আটো। এমনি গাড়ি গেছে। আছে, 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 ছাত্রী ঘুরে গেছে আমার। ইয়াল্লা, ইয়াল্লা, ফাটে নি আটে। কে? আয় ভাই, উড়ে, উড়ে। উড়ে, আয় ভাই। আয় ভাই, আয় ভাই, আয় ভাই। আয় ভাই। আয়, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা। ইয়াল্লা, ধরিস, ধরিস, গনি গনি দিস, গনি গনি দিস। আমি যাবো, ঘুরে আনতাম গিয়া। ইয়াল্লা, হুরু বাড়ি যাইতাম। ইতো নাই, ইতো পাগল অই গেছে। দেখি, মরে আগে দে, মরে আগে দে। পাগল, খালি ঈদ গেছে, পাগল নাই যাইতো। ও, যাই গিলা বইয়া, অত গোবর চাইন। ইয়াল্লা। ইয়াল্লা, এগু আমি আরাই আইছি। বাইক গিয়া হালা কই ঘুরে। হ্যাঁ। দেখি। আও, জলদি গনি গনি আন, গনি গনি আন। গনি গনি আন। কান্দিস না। কান্দিস না, কান্দিস না, হউ, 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 যাইবে গিয়া। ওর না ভাই, কিলা কান্দিতায়? ও তোর ও মুসব্বর আলী দা, তান ফুয়াগু ফালাই গেছুন গিয়া। আমি ওয়াটি আটি সে আর তান বাড়িত লইয়া যাইতাম। তুমি যেন করা দেও, ওগুলো লইয়া যাইতায় এখন। মুসব্বর আলীর কাণ্ডটা হুনো। ছয়টা হুরুতা, তাই না, দুইজন কত না, আটজন অইছইন নি। ড্রাইভার দে 50 টেকা দিয়া, কইন আর 10 টেকা ঘুরিয়া দিবার লগে। ইচ্ছা দরবার করতা ইয়া ভাই, ইয়ার বাদে আমি ইয়া কইলাম, ড্রাইভার কইলাম, "এক কাম করো, আমি বাকি 50 টেকা দিমু, আর 50 টেকাও লইছো, বাদ দেও, আর চলো বা ড্রাইভার চলো, আমিও বাকি আমার গাড়ি বাড়ছে ইয়ার।" ও লইয়া ছুটিছি, কই আমরা যাই গিয়া, ওই নাই আপনারে পাইলাম প্রথম। ইখান তো ঠিক আছে মা, দেখো, নৌ দেখরায় নি, ও ফুয়াগু 1 ঘন্টা থাকি কান্দের, হ্যাঁ? বেটার কাণ্ড কিখান দেখরায় নি, বুড়া কালো বেটায়, হুরুতা ছয়টা না আটটা, ও হিসাবও নাই, ও ফুয়াগু ফালাই গেল গিয়া, মানষে হুরুতা এগু রাজইয়া সিন্নি করিয়া পাইতরা না, আর বেটারে আল্লায় দিলাইছইন ই এক নিয়ামত। এখন ইগুরে কিলা কিতা করি কও চাইন? এর বাদে বুড়া কালো বেটার শখ মিটছে না, এখন ও ঈদর ফাঁকানিত যার, তার হউর বাড়িত। আর হুরুতা ফালাইয়া যার গিয়া, ও আমি ছুটিছি ওগুদা, বেটারে নিয়া সমঝাই দেই, বড় দুখ লাগের, ফুয়াগুয়ে কান্দের। গায়ে উঠো, আমরা বাড়াইতাম, উঠো। উঠ, আর কান্দিস না। উঠো, উঠ, উঠ। উঠো, বাড়িত যাইবা, উঠো। দেখি, উঠ, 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 উঠ। যা করবে, যাও। কইয়া রমজান ভাই, বেটা তো এখন ফালাইয়া গেল। বেটা এনে খবর পাইছি নি কিচ্ছু? ওই, ওই, আমি তার লগে ফোনে মাতছি, কইছইন, "ওগু বাড়ি বায় ওগুরে দিয়া যান গিয়া।" আচ্ছা, আচ্ছা, ঠিক আছে, আচ্ছা। চলো, এবার ভাই। আচ্ছা, বাড়ি বায় তো দিমু, কিন্তু বেটার হউর বাড়ির শখ পুরের না, বুড়া কালো। কান্দ কি আর নাই বেটার, বুঝছো নি? ও তো হুরুতা, ও বুড়া বয়স। হিসাব রাখতে পারে না বেটা, হুরুতা ফালাইয়া যার গিয়া। ও। তা ওই বাড়িত না দেও। ও, আমি নিয়া দিমু, এক কাম করো। ড্রাইভার বেটা বড় ভালা মানুষ, ইনো পয়সা লইয়াও দরবার করছইন, এর বাদেও বেটা আমরা জানি আমি দিলাইছি, আমি দিলাইছি, হ্যাঁ? ড্রাইভার পয়সা আমি দিলাইছি। আরে, আয় বাবা। হ্যাঁ। আয়, তে যাও আল্লাহর হাওলা। তে যাও আমি, বাবা, হ্যাঁ। ও, আমি সমঝাই দিয়া আই গিয়া। আও। হ্যাঁ? বাড়িত আর তোর দাদি উদি আছইন নি? হ্যাঁ। ও, তোর দাদির দ্বারা রইছে, ফোন করছি, আইবা তাইন, বিয়ালেও আইবা। যাও, আর কান্দিও না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আরে কইয়ার, কইয়ার যাইবার কাম নাই, ছাগল আন জারি। ইয়া আল্লাহ, ইয়া আল্লাহ। কিতা অইছে এমনে? কিতা অবস্থা অইলো আল্লাহ? তাইরে কইয়া যাইবা মানে, পাগল অই যাইতো, পাগল অই যাইতো তাই। ও, এখন দেখো চাইন, হান্দে সান্দে চাইয়া কিতা যে অইছে। আল্লাহ, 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 আল্লাহ। ইগু তো দেখা যায় আনোয়ারর চেরা। তো বন্ধ ইগু আনোয়ারর চেরা, ইগু হান্তাই উঠিল। যে নেই তো বাড়িত নিয়া লাগাই, লাগাইয়া দেখমু। হো দেখি টাকু ভাই আছে। ও টাকু ভাই। কিতা অইছে? ও ভাই, ও ভাই, আমি সময় নাই, সময় নাই। ও ভাই, আও, আও, আও। ও ভাই, আও, আমি অনো আস্তা বন্ধ অনো এক জিনিস এগু দেখি, আগু চেরা ওগু আনাত লাগছে। কিতা কাম, কিতা কাম? তুমি দেখি উড়া উড়ি করি হানো যাওয়া লাগাইছো। ইতা কিতা রে বো, ইতা কিতা অবস্থা লাগাইছো, ফাটা ফাটি যন্ত্রণা। তোমার জানোর মাতিস না, টাকু, মাতিস না। হ্যাঁ। একটা বিপদো পড়লাম। কালি ঈদ গেছে, আর তাই পাগল অই গেছে। ওই আমি হুনছি ওখান, হ্যাঁ, হ্যাঁ। হুনিয়া আমি অনো বন্ধে দিয়া আটাউটি করিয়ার। আর আস্তা দেখলাম অনো আনোয়ারর চেরা এগু। ওগু তুলাত লাগে, ও দেখি তুমি ওবায়দি কুদামে যারায়। বুঝছো নি, ও তোমারে ডাক দিলাম। কিতা লাগি? কিতা হুনছি ওলা তুমি গেছলা তোমার হউর বাড়ি হিদিন, বুঝছো নি, ঈদর দাওয়াতো বুলি মনে হয়, ওলা খবর পাইছি। তো যাইতে সময় মনে হয় বেটি হুরুতা মুরুতা সারা লইয়া বুলে গেছো গিয়া। সারা লইয়া, সারা আর যাইতে হুরুতা এগু ফটো ফালাইয়াও গেছো গিয়া। ইতা বে, ইতা নানি, আমি ড্রাইভার তো যখন গনে তুলিস, আমি তুলছি। আর তোর ভাবিরে কইছিলাম তুলতো। তাই উঠে আগে বলিছে। বুঝলি? আমি না করিয়া হরু পাইতাম নায়। বাহ। ও দেখো, দেখো চাইন। ও তো বিপদ, বিপদ, হান্দেশ আইয়া, হান্দেশ আইয়া। ওতানি যাও, থাওয়া। হান্দেশ, খালি হান্দেশ। হ্যাঁ? তাইরে কইছি আমি, "এবার সামনে হরু বাড়ি।" হ্যাঁ। মানছে না তো। আগে হান্দেশ সবাই চিন্তা নি। এখন দে ভাই, তাকে ব্যথা লাগে আসি, দম লো। ওই, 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 এই যে হে, মারি লইছে রে, ও তোমার তো পুরা একটা যন্ত্রণা, তুমি ডাক্তার কাছে যাও। ও রইছিল, ও দেউ। ও, আমি খবর পাইছি, বুঝছো নি? খবর পাওয়ায়, ও আস্তা তোমারে আমি অনো এক জুয়ায় আয়, ওগুর চেরা ওগু দেখায়, কই যায় বাড়িত না লাগাইমু। ও তুমি রাওয়াত দেখিয়া তোমারে ডাক দিলাম। বুঝছো নি? হিগা খবর পাইছি, হুরুতা ফালাইয়া গেছো, তুমি তাইন গেছো, বুঝছো নি? বাদে রমজান যে, ও রমজানে নিয়া তোমার বাড়িত নিয়া হুরুতাগু নিয়া দিছে। অয়, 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 ফোন করছে আমারে। হ্যাঁ। আচ্ছা, তো একটা হুনো চাই। হ্যাঁ। আচ্ছা, ইটা কি? ই বুড়া হালো, ই অত তোমার শখ কি? তোমার হুরুতা মুরুতা লইয়া আর অত হুরুতা, হুরুতা মুরুতা, ইটা কিতা অবস্থা কও চাই? হুরুতা বুনিয়ার কান্দে বান্দে লইয়া গেছো। আমার দুষ না। হ্যাঁ? তোর ভাবিরে কইস, তোর ভাবিরে কইস। খালি ই দেখান গেছে। কই যাইতো কি তোর দিন? বাদে কিতা করমু, ই তো বাদে আমি লইয়া গেছি, গেছি। গিয়া ও ফাঁকাই আইছে, হুরুতা গুলো অইছে, আমি কই, হুরুতা তো বেহেস্ত। গনাত ভুলি গেছে, গনাত ভুলি গেছে। গনাত বেড়া লাগি গেছে। ওই। 10 জন। ও, আমার না রে, ভাই, ভাই। আরে। তুমি হুরু অই গেছো তো? নিজর মাফ নিজর ঠাইন নাই, আর ওগুলা চলরায়, আচ্ছা। হুরুতা মুরুতা পথে ঘাটে ফালারায়, আচ্ছা। আর যারায়। তুমি তো হুরু অই গেছো তো নি? হ্যাঁ? হুরু অই গেছো তো নি? আমি গেলে তো আমার মাফ কাঠির ভিতরে যাইমু না নি? যাইতে। তোমার তো নল্লা খাইনি ওগুলা। আউরি হুরুতা যে মাফ কাঠি নাই, যে হিসাব নাই। হ্যাঁ? আর গিয়া রে ভাই, ইনো খালি হান্দেশ। হ্যাঁ। হান্দেশ, ইটা কিতা? ইগুও আমি তো ভাই বারইছি, বারইয়া অনো পথে যে আটাউটি করি, আখতা দেখি কিতা ছেরা এগুর লাগাইন। গিয়া বন্ধ চাইয়া দেখি তো ইগু আনোয়ারর ছেরা। ও কইয়াছে বাড়িত নিয়া লাগাইবো। ওগু তো বউরে লাগাইবো। ও, ওগু লাগানি তোমার, ওগুর তুলাত লাগিয়া তোমারে যে কেউ ডাক দি দম লাগাইলাম। আচ্ছা, তে যাও আর কি। রাস্তা গাউ উড়ি গেছে না কিতা? ও, আস্তা গাউ আর বাজে সারা জানোইন। আমার, হ্যাঁ। সরু ভাই যাস, হ্যাঁ। হান্দেশ বুঝে বুঝে খাইস। ইতারে ভাই। হ্যাঁ। এ ভাই, আই কি যাই? ধুর, বেটা, গাদ্দার, গাদ্দার, হানোরা বড়াই দিছে তোমার। আউরি সরু বাড়ি গিয়া হান্দেশ ফান্দেশ খাইছে। খাইয়া দে, তোমার জহরে আস্তা গাউ, জহরে আস্তা বাজে, তোমার বদনামে নাই। বুঝাইছো নি? যেটা মনে হয় তাত গেল, আর হুরুতা মুরুতা কান্দে বান্দে বইয়া, এগু ফালার, এগু জ করের, ও যন্ত্রণা করের, বুড়া কালো। হান্দেশ বান্দেশ ওটা দিছে, মনে হয় আউরি খাইছে গরু লাখান, বুঝাইছো নি? আর আউরি খালি আটের আর ফাদের আর পেট লইয়া আটিতে পারের না। অনো খেঁচা মারে, অনো মুড়া মারে, এই যন্ত্রণা। যেগুন দিছে নগুন মনে সারা মনে হয় খাই লিছে, বুঝাইছো নি? আর যা যন্ত্রণা ইনো উবা করাইয়া আমি বিপদো পড়লাম, যাই গিয়া। একটা জো দেখো না, পাগলামি মানষর, বুঝাইছো নি? খালি ইট আইলো আর জো আরে, আসসালামু আলাইকুম। কিতা বকি বকি আবুদ ভাই? আতিস না বেটা, ওজন হোকার যে মুসুবর আলী বেটা। বুঝাইছো নি? আমি অনো জুয়া তুলাত লাগছি, আখতা বেটা ওবায়দি আটিতে সময় পেটো ধরে, তে খেঁচা মারে, তে বয়, তে মুড়া মারে, ওটা টং করি করি আটের। আর বেটারে খবর এগু পাইলাম, ইদর বাদে হউর বাড়ি যাইতো, বুঝাইছো নি? মনে হয় দাওয়াত আইছে। যাইতে সময় গিয়া হুরুতা মুরুতা হাফগুলি বেটায় লইয়া, এগু কান্দো, এগু কাখো, বুঝাইছো নি? এগু আংলিত, ওলা বেড়ি গুড়ি লইয়া যাইতরা, বুঝাইছো? যাইতে সময় পথো হুরুতা এগু ফালাইয়াও গেছইন গিয়া। আর অনবরত বেটায় ফাদের, বুঝাইছো নি? ফাদি আমারে বড়াইছে, লাস্ট মিনিটিং এমন এক ফাদ মারছে গন, আর এমন জোরে মারছে, আমি উল্টিয়া বন্ধ আসলাম পড়িয়া। বুঝাইছো নি? এই যন্ত্রণা ইটা আমি বুড়া কালো করার দরকারটা কিতা? ও, তাও মাতিয়া রে বাবা। তো যাইবার দিন করে গপ এখান হুনো। আমি বাড়ি বাড়িগ্রাম যাইতাম। বারে আখতা দেখি এমন লাগছে, তাইন আর ড্রাইভারে বেজাল। আমি করে গাড়ি বাড়ছে গেলাম, আমি গাড়ি যাইতাম, তে গাড়ি ওখানো যাইম গিয়া। আগুয়াইলাম যখন থোড়া গিয়া। আগুয়াইতে সময় দেখা যায় পুরা মাই ড্রাইভার লাগাইছে। হুরুতা ছয়টা, তাইন দুজন কথা আটজন, আটজন। দিছইন 50 টেকা। তোমার ড্রাইভারে আমারে কইলো, "ভাই, দেখো চাইয়া।" তাইন আর দুইজন 40 টেকা, হুরুতা আমাকে 10 টেকা কইলো 60 টেকা। তো কত? 100 টেকা না নি? 100 টেকা। তাইন 50 টেকা দিছইন। ও 50 টেকা দিয়া আরো কইন, "চাচা, 10 টেকা ঘুরিয়ে দিবার লগে।" ও আমি বাক্কা করে মাতিলাম, বুঝাইলাম না, উল্টা আমারে কইন, "তুই কিগু? তুই কিগু? তুই বুঝতে না? কর তুই," কই আমারে কুদা মাদাম করো। ইটা মুসফির আলী যার গপ। ওই, ওই, হুনোতে। বাদে আমি তো অতখান জানি না। বাদে ড্রাইভার টাইম কইলাম, বলে, "এক কাম করো, হুনো ভাই, তুমি তার 50 টেকা লইছো তো, ও 50 টেকা ওগু লইলাও, আর আমি বাকি 50 টেকা দিমু, চলো আমি যাইতাম পারি, আমার বউর সঙ্গে গাড়ি বাড়ছে ইয়ার। চলো কইয়া ড্রাইভারটা লইয়া গেছি, ড্রাইভারর 50 টেকা আমি বাদে বরিয়া মতো দিছি।" ও ওলা অবস্থা করবে, এটা হউর বাড়িত গেছে, ওলা তোর মানুষ এইন। ওলা যন্ত্রণা। মুসব্বের আলী নানি আমরা গাঁও বদনাম, শেষ। আর এখন করা তুমি যেটা ফাদর অবস্থাতে তোর গাঁও আর শেষ, আর গাঁও রইতো না। আর কইয়া লাভ নাই, বেটা আটিতে পারের না, বুঝাইছো নি? ও তুই না আবড়ে যাবড়ে ইনো গিয়া খাইবার দরকার কিতা? আর ইদর দাওয়াত পাইলে যেই খালি ইদ গেল, বুঝাইছো নি? কুনু মানুষ আছে খালি ইদর দিন বিয়ালেও দেখবা রুয়ানা লাইন ধরিলছইন। অনো এগু, হনো এগু, টেন্ডল বেন্ডল, আংলি সাংলি, বুঝাইছো নি? লইয়া খাঁচায় ফাকনা লইয়া রুয়া, ইতা মানে লাজ লজ্জা শরম ইতা কিচ্ছু নাই রে বাবা। ইতা সব উঠি গেছে, ইতা বুঝু পাই না। আচ্ছা, আচ্ছা, তুমি, চাচা, হুনোতে, কুনবায় গেছইন এখন বর্তমানে তুমি দেখলায় নি? মুসফির আলী জানি। বেটা ওই এক আধা ঘন্টা আগে ওবায় গেছইন। হ্যাঁ? বুঝাইছো নি? আধা ঘন্টা আগে। তেয়ার, তেয়ার যাও। তুমি কিতা করতে লক করতে নি? না, ও যাই আমি ওবায় দিয়া। আচ্ছা, যাও, মা পাইবা, তুমি লক করেছো, মা পাইবা, না পাইবা, যাও। আচ্ছা, কও চাইন, খানা পাইতাম বেটারে। ও শুকুরদা, শুকুরদা বাড়িত নি রে বো। চাও চাইন, বেটা হাতে হাতে বাড়ি গো, তুকে গিয়ে পাইয়ার না। আরো আমি না করছি তাই দিয়ে। না করছি, ইদ গেছে, যাক 10-12 দিন, নিজর বাড়িত তো আনতে, দেখো, কিতা অবস্থা করছে। কইছি নিজর বাড়িত তো আনতে চাইছি, ওটা ফসল 10-12 দিন বাদে যাইমু, পাগল অই গেছে, পাগল অই গেছে। যাইতো গিয়া, বড় ভাই, যাইতো গিয়া, যাইতো গিয়া। আনতে সে কিতা অবস্থা অইছে। আইজ মানষরে আটিতাম পারি না, গাঁওত গিয়া মুখ দেখাইতাম পারি না, আইজ যাই, আইজ যাই, তারে শিখাইমু, আইজ যাই। ও দেখি যাইতে লাগে মুসব্বির সাব। ও মুসব্বির সাব, ও চাচা। কিতা বেটা? চাচা, উবা, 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 উবা। উবা, তোমারে উবা করানি জানা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কানা গেছলা? ওয়ালাইকুম আসসালাম। ও, আমি নি? শুকুরে তুই হয়তো আমার পাইছি না গিয়া। উবা। ইস, রে বাবা, ইটা কিতা করলা গজনফর, ছাড়ো না তো, ঠিক আছে। মাতিস না, মাতিস না, হুন। কও চাচা, ইটা কিতা, কিতা অবস্থা, ইটা কিলা বাড়িত অত অবস্থা অইলো, কও চাইন? বাবা রে, মাতিস না, মাতিস না, গেছলাম আমি হউর বাড়ি, হউর বাড়ি, তুই পাইলি না নি আমারে? আর হান্দেশ খাইয়া ইটা অলা ঘটনা অইছে। আমি আমার গুরে কইছি, এখন যাইবার কাম নাই। আমার বাড়িত তো হান্দেশ আছে, খাইছি ইদর দিন। কথা ফসক যাইমু 7-8 দিন বাদে। মানছে না, মানছে না। কয় দিন বিয়া যাইতো গিয়া। কুনু রকম আটকাইছি। আটকাইয়া বাদর দিন গেছি। তুই পাইলি না নি আমারে? তো চাচা, হুনো তে। হুনোস না? ও খালি গ্যাস। গ্যাসর দোয়াইও খাইছি, কুনু বাজু জন না। কিতা অইছে ক? আচ্ছা, হুনো বা চাচা। ইনো গেছো মনে হয় যত খান দিছো, তোর মনে হয় খাইলিছো মনে হয়। হান্দেশ মনে হয় চালো রইছে না মনে হয় আমার দেয়া, আপনার। ওই যে মেইন যে সমস্যা করছে যে ফুটকি হান্দেশ যেগু। ইস রে। খাইলিছে। চাচা, আর চালো রইছে না একটাও। চাচা, বুড়া মানুষ তুমি, শরমও লাগছে না? এই দূর, দূর। হউর বাড়ি কেউ শরম রে? হউর বাড়ি বুড়া জুয়ান নাই। দামান দামান তাকান হউর বাড়ি। এ মা, এই অবস্থা দেখো চাইন, ওই তো কিতা অবস্থা। যে করো গেছে মনে করো হান্দেশ তো খাইছো। দম ল। ইস। চাচা, আমি হরি দিব, বাবার আর মাত শুনিলে আর আমি যাইগি বাবা। শুনে আমার এখন ইদিন রে বা চাচা, ইটা কিতা অবস্থা ড্রাইভার লগে, এই, ও কিতা করলাম? ও তো মাতো আইছত, ও মাতো ঘুরে আইছত। আমি কিতা করছি কস না? হ্যাঁ? আমরা মানুষ দুইজন। ইনো ভাড়া 20 টেকা করি। 40 টেকা ভাড়া দিছি। আর টাইম কিতা লাগি রে? মানুষ দুইজন অইলে কল্লা করা চাই না, একবার হিসাব করো। বাস্তা গাড়ি ভাড়া করো, না। সিটা করছি, সারা বছর। আপনার তো এই পাইলাম, আমি আগে বুয়া, আগে তাই নামছো। ইটা ওটার ভাড়া লাগে না, ওটার ভাড়া লাগে না। কিলা লাগি দিবে? গুন কিতা সিটে বইয়া গেছো? এর বাদে আমার ও কথা হেন ড্রাইভার কইছি, ও গুনিয়া তুলিস, আমার হতে ফালাই গেছি। ড্রাইভার দুষ নায়। তুমি তো বারইছো কনা মনা আবুইতা লইয়া, এগু কান্দো, এগু কাকো লইয়া বারইছো। ওটা মাতিস না। দুষ কার, ড্রাইভার না তোমার? 20 টেকার জাগাত 50 টেকা দিছি ভাড়া। না, না, ইটা কুনু মাত না। 50 টেকা যাও, আমি 50 টেকা ভরিয়া দেও, ড্রাইভার লইয়া গেছি বাদে। আচ্ছা। তুমি 50 টেকা যাও। 50 টেকা যাও, 10 টেকা খুদরা ড্রাইভার ওটা নিতে। ইটা কিতা গাঁওর বদনাম করবে না, বাদে গাড়ি চালাই বাদে ইটা রাস্তা বাদে ড্রাইভার হকলে। আচ্ছা, অইবো, মাতিস না ইটা। হুনো চাচা, ইটা আর বাদ ধরবা, এই বুড়া বয়সর হউর বাড়ি যাওয়া বাদ দাও। দূর, দূর। আর যাওয়া বাদ ধরবা। দূর, কথা আছে বুড়া অইছইন না। তান সব হউর বাড়ি, তখন না গিয়া পারবে নি? ইসর বা, তান শখ দি থাকে, তে তানে কইও বুলে, ইদর কয়দিন বাদ যাইবা, ও যেন ইয়া হান্দেশ খাইয়া ওলা ফাদরায়। রাস্তা গাঁওর বদনাম করিবা, যেগুর দাও যাইবা, ওগুর দারোগে ফাদিবার মাতিস না, তে মাতিস না, মাতিস না। ইসরে বা, চাচা, অবস্থা না দেখো, ও চা, জ্বালাই দিছে। আল্লাহ, রে ভাই। তুই যাইতে কেন? চাচা, আমি গাড়ি। আচ্ছা, হুন, তুই তো হউর বাড়ি গেছস নি? না, আমি যাই না, এক হাপ্তা আছে, আমি কত লোক যাইতাম না। দূর। আরে, যাইতাম না, চাচা। আচ্ছা রে বা, আচ্ছা, অইবো, অইবো। চাচা, যাও, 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 যাও। অইবো। চাচা, আমি যাই। খালি ফাঁক নাই মাতো বেটা। চাচা, আমি যাই। গাড়ি ভাড়া 20 টেকা অইতাম, তুই কি যাইতাম? ফাঁক না কানোর। কুনু মাথা বিচারি পাইন না, বেআন্দাজ কানোর। তাইরে কইছি যাইবার কাম নাই। পাগল অই গেছে, পাগল অই গেছে। গিয়া হান্দেশ খাইয়া কিতা অবস্থা অইছে। হান্দেশ খাইয়া পেট নষ্ট। হান্দেশ খাইয়া পেট নষ্ট। চাও চাইন, বেটার অবস্থাটা চাইয়া দেখো চাইন। বেটায় ও কয়দিন বাদে বাদে এখন সুরবা করে। ও এখন গেছে হউর বাড়িত গিয়া আইয়া বেটায় মোটামুটি গাঁওর যেগুর দ্বারা যাইবো, ওগুর দ্বারা গিয়া ফাদিবো। বেটায় হুরুতা মুরুতা কিচ্ছু মানে না, বেটার হিসাবে আমি হুরুতা। বেটায় আমার দ্বারা আইয়া ফাদ গুতা আটকায় না। ফজলু স্যার দ্বারা কেমন ফাদিছে, ফজলু স্যার মাতখান ঠিক আছে কিমান? আমার দ্বারা যে বেটায় আইয়া ফাদ খান্তা কমাইতো আইয়া, হ্যাঁ? ও বেটায় বাদে মনে হয় হউর বাড়ি গেছে, যে ঘরো গিয়া হান্দেশ, ও ঘরো একেবারে মনে হয় তাল খালি করি মানে সারা খাই লিছে। মানে এগু রাখছে না মনে হয় বেটায়, এই যে অবস্থা বেটার। আল্লাহ রে, আল্লাহ রে, মাই বেটায় আস্তা গাঁও বরবাদ করি লিবো, যেগুর দ্বারা যাইবো, ওগুর দ্বারা গিয়া ফাদিবো। যে বেটা, ইদর বাদর দিন হউর বাড়ি যাইবায়, ও ওলা অবস্থা অইবো। ভাই যাও, আরে যাও, কুনু অসুবিধা নাই। ইদর 4-5 দিন বাদে যাও। অগুন বাড়িত যেগুন খাইছো, অগুন ফসক। তো হনো গিয়া যেগুন খাইবা, অগুন হজম অইবো। আর ওইলা, ইলা ও ইদর বাদর দিন যাইবায়, আর আবার হনো খাইছো, হনো গিয়া আবার খাইবায়। ও ওলা মুসব্বির সাল্লাহ খান আইয়া ফাদিবায়। আর আস্তা গাঁও বরবাদ করবায়। ইলা খান কেউ করিও না, আর কেউ ইলা যাইও না। ইদর হাপ্তা 10 দিন বাদে যাইও, বড় শান্তি দিরে আইয়া বাড়িত থাকবায়। চাচা নি বা, আসসালামু আলাইকুম। হুনো, মাত এখান হুনো। আমরা গাঁওর যেন যে মুসব্বির চাচা যেন, গেছলাম মনে তান হউর বাড়ি। গিয়া তো মনে হয় আর কি হান্দেশর সীমা রাখছইন না, যে ঘরো দিছইন ও ঘরো হান্দেশ খাইছইন। খাইয়া এমন এক বাট করছইন, গাঁওর আর ফস সারা শেষ। চাচা, খাস করি কইয়ার দেবা, যদি ই বেটারে দেখো, তে মোটামুটি তারে অনো দেখলে তুমি বউত দূরই থাকিও। বেটা এমন এক ফসা ফসা ফাদ মারে চাচা, আমার নাকো গ্যাস উঠিছিল। ইতা ফাদর কুনু সীমা না, আর কি দাঁতে মুখে দেওয়া যায় না ওলা ফাদ। বেটায় আটের আর ফাদের। ইতা অবস্থা ফাদ।